스갱 아저씨는 염소를 기르면서 한 번도 행복한 적이 없었어요. 기르던 염소마다 같은 방법으로 잃고 말았거든요. 염소들이 하나같이 하루아침에 목줄을 끊고 산으로 달아나 늑대에게 잡아먹힌 거예요. 스갱 아저씨의 다정한 손길도 늑대에 대한 두려움도 염소들을 막지 못했어요. 염소들은 어떤 값을 치르더라도 드넓은 들판에서 자유롭게 살고 싶었는지 몰라요. 마음씨 좋은 스갱 아저씨는 몹시 당황했어요. 염소들의 마음을 도무지 알 수가 없었거든요. 아저씨가 한숨을 내쉬며 말했어요. 다 끝났어. 염소들은 이 집이 지루한 거야. 이제 난 염소를 한 마리도 키우지 못할 거야. 하지만 스갱 아저씨는 포기하지 않았어요. 같은 방법으로 6마리 염소를 모두 잃었지만 아저씨는 7번째 염소를 또 사왔어요. 이번에는 아주 꼼꼼하게 길들이기 쉬운 어린 염소를 골라왔지요. 스갱 아저씨 어린 염소는 정말 예뻤어요. 그 부드러운 눈빛, 길고 멋진 수염, 까맣게 반짝이는 발굽, 줄무늬가 있는 뿔, 망토를 걸친 것 같은 길고 하얀 털이 얼마나 예뻤는지 몰라요. 게다가 순하고 착해서 젖을 짤 때면 통 속에 발을 들이밀지도 않고 얌전히 서 있었어요. 정말 사랑스러운 염소였지요. 스갱 아저씨의 집 뒤에는 산사나무로 둘러쳐진 풀밭이 있었어요. 새 염소의 집은 바로 그곳이었지요. 아저씨는 풀밭에서 가장 좋은 자리에 말뚝을 박고 목줄을 길게 해서 염소를 메어 놓았어요. 그리고 블랑케트라는 예쁜 이름도 지어주었지요. 스갱 아저씨는 가끔씩 염소가 잘 있는지 보러 왔어요. 염소가 매우 행복해하며 즐겁게 풀을 뜯는 모습을 보고 아저씨는 무척 기뻤어요. 아저씨는 이렇게 생각했지요. 드디어 우리 집에 실증을 내지 않는 염소가 생겼구나. 하지만 스갱 아저씨는 염소가 지루해하고 있다는 걸 까맣게 몰랐어요. 어느 날 염소는 산을 바라보며 이렇게 혼잣말을 했어요. 저 높은 곳에 내가 있어야 해. 목에 상처를 내는 이 끔찍한 줄 없이 히든꽃 사이를 마음껏 뛰어다니면 얼마나 행복할까. 울타리 안에서 풀을 뜯는 건 당나귀나 소한테나 어울리는 일이야. 염소들에겐 탁 트인 넓은 곳이 필요해. 그때부터 염소의 눈에 울타리 안에 있고 풀들이 시들어 보이기 시작했어요. 염소는 점점 말라갔어요. 젖도 잘 나오지 않았어요. 염소는 하루 종일 목줄을 팽팽히 당긴 채 코를 벌렁거리며 산 쪽을 바라보고 매매 울었어요. 그런 염소를 보는 건 정말 슬픈 일이었어요. 스갱 아저씨는 염소가 행복하지 않다는 것을 알았지만 그 이유는 알지 못했어요. 어느 날 아침 젖을 다 짜고 난 아저씨에게 염소가 산에서 쓰는 말투로 말했어요. 스갱 아저씨, 이 집은 너무 지루해요. 저를 산으로 보내주세요. 오, 맙소사, 너 맞아. 아저씨는 놀라 소리쳤어요. 그 바람에 젖 짜는 통까지 떨어뜨리고 말았어요. 스갱 아저씨는 염소 옆에 털썩 주저앉았지요. 세상에, 블랑케트, 네가 나를 떠나려 하다니. 그래요, 스갱 아저씨. 여기 풀이 부족해서 그러느냐? 아니에요, 스갱 아저씨. 목줄이 너무 짧았나 보구나. 줄을 좀 더 길게 매줄까? 그건 아무래도 괜찮아요, 스갱 아저씨. 그러면 무엇 때문에 그러느냐? 네가 원하는 것이 뭐란 말이냐? 산으로 가고 싶어요, 스갱 아저씨. 딱하기도 하지. 저 산에 늑대가 있다는 걸 모르는구나. 늑대를 만나면 어떻게 하려고? 뿔로 받아버릴 거예요, 스갱 아저씨. 그 작은 뿔로는 어림도 없다. 너보다 큰 뿔을 가진 암염소들도 모두 잡아먹혔어. 너도 작년에 여기 살던 늙은 암염소 르도느를 알 거다. 순염소처럼 힘도 세고 사나웠지. 르도드는 늑대와 밤새도록 싸웠지만 새벽녘에 끝내 잡아먹히고 말았어. 저런 가엾어라. 하지만 그래도 괜찮아요, 스갱 아저씨. 저를 산으로 보내주세요. 오, 하느님. 스갱 아저씨가 말했어요. 도대체 내 염소들에게 무슨 짓을 하신 겁니까? 또 한 마리가 늑대에게 잡아먹히게 생겼으니. 안 돼. 네가 고집을 부려도 난 널 살려야겠다, 이 못된 녀석아. 목줄을 끊지 못하게 외양간에 가둘 테다. 넌 언제까지나 그곳에 있게 될 거야. 스갱 아저씨는 염소를 컴컴한 외양간에 가두고 빗장을 2번이나 걸었어요.
하지만 안타깝게도 아저씨는 창문을 닫는 걸 그만 깜빡 잊었지요. 염소는 스갱 아저씨가 돌아서자마자 창문을 넘어 산으로 달아났어요. 산으로 올라온 염소는 마치 전쟁에서 이기고 돌아온 개선장군 같았어요. 늙은 전나무는 그렇게 멋진 염소를 지금까지 한 번도 본 적이 없었지요. 산의 모든 친구들이 염소를 어린 여왕처럼 맞이했어요. 밤나무는 나뭇가지 끝을 한껏 기울여 염소 머리에 입맞춤했어요. 금작화는 꽃을 활짝 피워 염소가 내딛는 걸음마다 기운 좋은 향기를 뿌려주었지요. 온 산이 염소를 환영했어요. 그곳엔 목줄도 없었고 말뚝도 없었어요. 염소가 마음껏 뛰놀고 마음껏 풀을 뜯어도 누구 하나 막아서지 않았어요. 염소의 뿔 위로 풀밭이 끝없이 펼쳐져 있었어요. 풀다운 풀이 가득했지요. 파릇파릇하고 연하고 들쭉날쭉 자란 온갖 풀들이 스갱 아저씨 울타리 안에서 맛본 풀과는 전혀 달랐지요. 게다가 꽃들까지 만발해 있었어요. 푸른빛의 큰 초롱꽃, 종 모양 꽃이 줄기를 따라 조롱조롱 달린 보랏빛 디기탈리스, 들꽃들로 가득한 숲에는 취할 것 같은 즙이 넘쳐 흘렀어요. 흰 염소는 산의 향기에 반쯤 취해 벌렁 들어 누웠어요. 그리고 네 다리를 하늘로 쳐들고 떨어진 밤나무 잎과 밤돌들을 온몸으로 휩쓸며 비탈을 대굴대굴 굴러내려갔어요. 그러다 갑자기 펄떡 일어나서 머리를 앞으로 쓱 내밀고 떨기나무와 회양나무 숲을 마구 내달렸지요. 바위 위로 달려 올라갔다가는 깊은 골짜기로 내달리고 높은 곳으로 달려 올라갔다가는 낮은 곳으로 내달리고 동해 번쩍 서해 번쩍 온 산을 마음껏 누볐어요. 그 모습은 마치 산속에 스갱 아저씨 염소가 한 10마리쯤은 있는 듯 보였어요. 블랑키트는 아무것도 무섭지 않았어요. 세찬 물바다를 일으키며 골짜기 물도 단번에 껑충 건너뛰었어요. 그 바람에 온몸에 물벼락도 맞았어요. 그러고는 너럭바위에 한가로이 누워 물이 뚝뚝 떨어지는 몸을 햇볕에 말렸지요. 한 번은 금작칼을 입에 물고 산마루까지 올라갔다가 저 아래 들판에 있는 스갱 아저씨의 집을 보게 되었어요. 집 뒤로 울타리가 쳐진 풀밭도 보였어요. 눈물이 찔끔 날 만큼 웃음보를 터뜨리며 염소가 말했어요. 정말 작구나. 어떻게 내가 저 안에 있었을까? 가엾은 염소, 높은 곳에 올라 아래를 굽어보고 자기가 이 세상만큼 커졌다고 생각한 거지요. 그렇게 그날은 스갱 아저씨 염소에겐 더할 나위 없이 행복한 하루였어요. 염소는 한낮이 되도록 산속을 이리저리 마음껏 뛰어다녔어요. 그러다가 머리를 와작와작 맛있게 먹고 있는 야생 영양 떼 속으로 들어갔어요. 새하얀 드레스를 입은 우리 어린 숙녀는 영양들의 인기를 독차지했지요. 영양 신사들은 한없이 친절했고 머리가 잔뜩 있는 가장 좋은 자리를 내주었어요. 모두들 어린 숙녀의 마음을 얻기 위해 애를 썼어요. 갑자기 바람이 서늘해졌어요. 산이 보랏빛으로 물들어가고 있었어요. 저녁이 된 것이지요. 벌써? 어린 염소는 너무 놀라 걸음을 멈추고 주위를 살폈어요. 산 아래 들판이 자욱한 안개 속에 잠겨 있었어요. 스갱 아저씨네 울타리가 쳐진 풀밭은 이미 안개 속으로 사라져버렸어요. 그 작은 집을 알아볼 수 있는 것이라곤 지붕 위에 피어오르는 가는 연기뿐이었어요. 염소는 양치기를 따라 집으로 돌아가는 양떼의 방울소리를 듣고 마음이 우울해졌어요. 둥지로 돌아가는 큰 매 한 마리가 염소의 머리를 스치듯 날아갔어요. 염소는 소스라치게 놀라 부르르 몸을 떨었지요. 곧이어 산속에서 짐승이 울부짖는 소리가 들려왔어요. 오! 염소는 그제야 하루 종일 잊고 있었던 늑대를 떠올렸어요. 바로 그때 먼 골짜기에서 귀에 익은 풀피리 소리가 들려왔어요. 그 소리는 스갱 아저씨가 염소를 부르는 마지막 간절한 외침이었어요. 오! 늑대가 또 울부짖었어요. 돌아오너라, 제발 돌아와. 풀피리는 이렇게 소리치는 것 같았어요. 블랑키트는 갑자기 돌아가고 싶어졌어요. 하지만 말뚝과 목줄, 풀밭을 둘러친 울타리를 생각하고는 머리를 흔들었어요. 다시는 울타리 안에 갇혀 말뚝에 매인 채 살고 싶진 않았거든요. 그러느니 차라리 이 산에 남아있는 것이 나을 것 같았지요. 뿔피리 소리도 이제 더 이상 들려오지 않았어요. 염소는 바로 뒤에서
나뭇잎이 바스락거리는 소리를 들었어요. 놀라 돌아보니 어둠 속에서